제주의 대표 가을 축제인 제7회 제주 밭담 축제가 이번 주말 동안 한림읍 옹포천 어울공원과 동명리 수류촌 밭담길 일대에서 열립니다. 제주도가 주최하고 제주도 농업유산위원회가 주관하는 제주 밭담 축제는 밭담길 걷기와 밭담 플로깅, 어린이 밭담 체험 등 다양한 프로그램이 마련됩니다. 이와 함께 제주 밭담을 주제로 한 전시 공연과 밭담 쌓기, 굽돌 굴리기, 인문학 피크닝 등 제주만의 독특한 농업문화를 주제로 한 다채로운 체험 프로그램도 진행될 예정입니다. 특히 수류촌 밭담길 걷기는 해설사와 함께 걸으며 밭담을 통한 역사와 인문학을 배우고 버스킹 공연과 제주 전통 도시락인 동고량도 즐길 수 있도록 꾸려졌습니다. 21일 개막실기에는 가수 지올팍과 찬주, 시온이 출연해 젊은 세대들과 같이 즐길 수 있는 밭담 락 콘서트도 열릴 예정입니다.